여러분 그치만 저희에겐 아직 뭐가 남아있죠? 뱃살과 옆구리. 이제부터가 시작입니다. 솔직히 말해서 이제부터가 시작이에요. 이 배랑 옆구리도 아령으로 하는 운동이랑 아령 들고 하지 않는 운동이 있잖아요. 그래서 아령을 들지 않는 운동부터 한번 해보도록 하겠습니다. 일단 저는 처음에는 이쪽을 당겨주는 옆구리 운동이죠. 을 해요. 먼저 설명부터 먼저 할게요. 저는 이렇게가 한 번으로 해서 총 20번 하고요. 그 다음에 좀 비틀어서 앞쪽으로 내려와주는 거. 여기가 쭉 당기는 거. 잠깐만. 근데 제가 어저께 티파니 언니 운동해가지고 지금 허리가 너무 아픈데. 그래도 한번 해보도록 하겠습니다. 자, 첫 번째 동작부터 시작. 이걸 언제 40개 하시죠? 저도 하면서 그 생각해요, 늘. 12 13 14 자, 이렇게 20번 양옆으로 해주고 그 다음에는 아까도 말했듯이 약간 비스듬하게 돌려서 내려갑니다. 그래서 여기가 이렇게 쭉 당기죠. 하나 여러분 심호흡 크게 하세요. 이거는 배운다고 심호흡 크게 해야 돼. 여러분 놀라운 거 뭔지 아세요? 아직 한 세트밖에 안
이걸 이제 2세트 더 해야 돼요. 자, 그러면 바로 다음 동작 시작. 하나, 너무 배가 보이네. 잠시만요. 아이 뭐 어때? 같이 운동하는 건데 그쵸? 인사하세요. 이제 곧 없어질 친구들이에요. 여기 여기 없어질 친구들. 없어질 친구들. 올라오면 심호흡하고 이렇게 있지? 둘, 셋. 맞나? 모르겠어. 네. 바로 앞쪽으로 시작. 저는 이 운동할 때 아무 생각을 안 해요. 오로지 12 숫자 생각밖에 안 해요. 너무 힘들고 외로운 동작이네 이거. 14 여러분, 저랑 같이 열심히 하고 계신가요? 저 근데 뭔가 항상 이 배 운동할 때는 외롭고 그랬었거든요. 근데 뭔가 같이 하고 있다 라는 약간 생각 드니까 좀 덜 외로운 것 같기도 하고. 자, 그러면 이제 마지막 세트 남았습니다. 자, 마지막 세트 열심히 한번 모셔보도록 하겠습니다. 자, 마지막 세트 가보도록 합시다. 옆으로 시작.
일곱, 열여덟, 2개 남았어요. 열아홉, 스물. 여러분 이제 끝이 보입니다. 자, 앞으로 하는 거. 앞으로 하는 거 20번 가봅시다. 시작. 하나. 셋. 넷. 다섯. 저는 전체 몸이 심하긴 하지만 특히 상체가 더 심해요. 그래서 상체를 더 부시는 경향이 있습니다. 근데 이제 조만간 하체 운동도 넣어야겠죠? 운동은 점점 늘려가야 되니까. 12, 13, 14, 15, 5개, 16, 17. 여기 뒤쪽이 엄청 땡기죠? 18, 19, 마지막, 스물. 여러분 진짜 솔직히 옆구리 한번 만져보세요. 진짜 이게 하기 전이랑 후랑 말랑말랑한 정도가 차원이 달라요. 저는 진짜 시작할 때는 원래 배는 좀 딱딱하잖아요, 지방이 많으면. 근데 이거 하고 나면 말랑말랑해져요. 좋습니다. 자, 그 다음 동작 바로 가보도록 할까요? 말랑말랑해졌을 때 얼른 해야지. 그 다음에는 다이어트 하시는 분들이라면 아마 딱 그 부분님들 모르실 분들은 없겠죠. 복터 운동 저는 합니다. 복터 운동도 이걸 한 번으로 해서 총 20번 3세트 하거든요. 그러면 복터 운동 한번 해보도록 합시다. 힘을 주고. 여러분 저는 이거 할 때 배에 힘을 빡 주고 배를 최대한 넣고 하거든요. 그러면 좀 더 힘들더라고요. 그래서 자, 바로 두 번째 2세트 시작. 자, 이 기세를 몰아서 바로 마지막. 자, 여러분 두 번째 동작이에요. 시작. 일곱, 여덟,
끝은 아니지만 수고하셨어요. 자, 아령 없이 하는 뱃살 운동은 원래라면 여기가 끝이었죠. 근데 제가 하나 더 추가했죠. 너무 후회되는데 하나 더 추가한 거, 단과 운동, 단부 꽈배기 운동. 네, 이것 또한 20번 3세트를 할 건데, 자, 하는 이렇게 해도 상관없고 이렇게 해도 상관없고 뭐 이렇게 해도 상관없는데, 근데 이렇게 하고, 자, 오른쪽부터 꽈배기 돌리고 후예요. 그러니까 하나 둘 셋 후. 그러니까 총 이거를 팔을 3번 왔다 갔다 한 다음에 이 오른쪽 반대 방향의 발을 들어주는 거죠. 근데 이게 반동을 주면서 이렇게 리듬감 있게 하는 게 더 중요하거든요. 그래서 하나를 하나 둘 셋 후, 둘 셋 후. 가볼까요? 셋 넷 다섯 여섯 일곱 여덟, 네, 힘주고 아홉 열 열하나 열셋 열넷 열다섯 열여섯 열아홉 스물. 왼쪽도 똑같아요. 아이고, 왼쪽도 하나 둘 셋 이렇게 되는 거예요. 자, 가봅시다. 빡세게 시작. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열 열하나 열둘 열셋 열넷 배가 꽈배기 모양으로 되도록 21. 정말 놀라운 동작이에요. 자, 이게 한 세트입니다. 나머지 세트도 해야겠죠? 저는 할 때 여러분 그냥 이렇게 일자가 아니고 약간 이렇게 숙여서 배를 좀 더 집어넣으려고 하거든요. 그러면 이게 더 꼬여요. 더 아파요. 자, 그럼 여기서부터 시작. 시작. 하나, 둘, 셋, 여섯, 배가 꼬이고 있어. 마지막 이 동작의 마지막 세트. 힘차게 가보시죠. 힘차게. 마지막이라서 대충 하는 게 아니고 더 열심히. 시작.
장기들이 요동을 치고 있는 것 같아요. 와, 무튼 이 동작은 이렇게 끝이 않습니다. 이렇게 아령 없이 하는 뱃살하고 옆구리 운동은 끝났어요. 그렇다면 다시 동작은 아령 들고 해야겠죠? 제가 하는 아령 동작은 보시면 알겠지만 그냥 이렇게 내려가는 동작이에요. 이거는 총 하나, 둘, 셋, 넷 이렇게 해서 50번을 합니다. 50번씩 해서 총 3세트 가도록 할게요. 저는 뒤에 이렇게 허리를 받쳐주고 하거든요. 이 무게가 허리를 좀 지탱해 주려고. 이렇게 내려가면 허리가 좀 아플까봐 한번 내려가 보도록 합시다. 50번 시작. 최대한 내려가잖아요. 그리고 여기 당기면서 느끼면서 하거든요. 이렇게 반대쪽도. 정말 지금 저 혼자 하는 거 구경하고 계시는 거 있죠? 같이 해요, 여러분. 자, 왼쪽 가봅시다. 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 자, 이렇게 한 세트입니다. 자, 바로 두 번째 세트 시작. 됐죠? (20) (30) (40) (10) 아주 옆구리가 박살나죠? 네, 이렇게 두 세트 했습니다. 드디어 마지막 동작이 마지막 세트. 자, 힘차게 가도록 합시다. 시작. 10 20 아홉, 열. 바로. 20, 30, 40. 마지막. 7, 8, 9, 10. 여러분, 이렇게 해서 또 뱃살과 옆구리 운동을 마쳤습니다. 저는 일단 이렇게 팔뚝과 옆구리 뱃살을 운동을 한답니다. 네, 여러분 어떠셨어요? 따라 하셨나요? 저랑 같이 이렇게 계속 열심히 최선을 운동 같이 해봤으면 좋겠어요. 감사합니다, 여러분. 안녕.